오늘은 의정부 오리고기 맛집 온누리 장작구이에 왔어요. 여기는 오리 훈제구이 맛집인데 한번 들어가서 먹어볼게요. 영업시간은 오전 11시 30분부터 밤 10시까지. 장작구이는 전부 입식으로 이루어지는 가게예요. 좌식은 없어요. 가게 내부가 굉장히 커가지고 단체 손님도 많이 오는 것 같아요. 여기는 셀프바. 오리고기를 구워볼게요. 이게 한 마리예요. 한 마리. 이게 훈제입니다. 훈제. 생오리가 아니라 이거 훈제예요. 우리 한 마리에 49,500원. 여기 오면은 국수가 나오는데 국수는 무제한으로 주십니다. 무한 리필. 소스가 간장 소스인데 마성이 소스. 진짜 맛있어요. 그리고 백김치도 맛있고 무말랭이도 맛있습니다. 꼬독꼬독. 저는 이게 생오리가 아니어서 마트 가면 훈제오리도 많이 팔잖아요. 비싸지 않나 싶었는데 먹어보니까 맛도 있고 괜찮아요. 근데 훈제 오리를 싫어하시는 분들은 안 오시는 게 좋을 것 같아요. 비싸다고 느낄 거야 분명히. 익은 거로 한번 먹어보겠습니다. 소스 찍어서. 맛있어. 소스가 달달하면서 짭조름하면 단짠단짠이에요. 단짠단짠. 자, 백김치 하나 갖고 와서 무말랭이랑 같이 또 백김치랑 오리고기 단짠 양념장을 찍어서 마늘, 쌈장, 고추장 같이 먹어볼게요. 자, 쌈을 먹어보겠습니다. 상추쌈. 이번에는 간장 소스는 안 찍었어요. 먹어볼게요. 무한리필 국수. 국수로 먹어볼게요. 국수는 지금 두 번째. 여기 잘 보면은 이런 거 있다? 난 그런 거 안 먹어서. 오빠 되게 좋아하는데. 잘 보면 있어. 이것도 있고. 어쩔 때는 진짜 큰 것도 나와. 가자미 식혜, 무말랭이에 가자미 식혜가 들어있네. 오리고기. 근데 오리고기 훈제 안 좋아하는 사람은 없잖아요. 맞지? 다 좋아하지. 근데 이게 훈제랑 파니까 훈제라 좀 비싸게 느낄 수도 있는데, 근데 와서 먹어보면은 국수도 무한리필이고 일단 반찬이 다 맛있어요. 근데 숯불 앞에 되게 덥다, 맞지? 백김치에 쌈. 이게 팬에 굽는 게 아니고 숯불에 굽는 거라서 더 맛있는 거 같아. 훈제오리는 이게 팬에 구우면 맛이 그냥 거기서 거기잖아. 누구나 다 아는 맛이거든. 그리고 고구마도 진짜 좋아. 고구마. 고구마. 다 먹고 밑에 고구마 있잖아. 저 얼굴 빨개진 거 봐. 노래 진짜 좋아. 근데 날 넣어주면 진짜 힘들지? 국수 먹으면 배가 없을 것 같아. 두 번째라. 오리고기 기름은 살 안 찌는 거 아세요? 불포화 지방산이라 체내에서 다 빠져나간대. 그래서 오리고기가 다이어트 식품이잖아요. 맞아. 오리고기는 비계도 맛있어요. 비계 원래 안 먹는데. 맞아. 사이다 하나 시킬게요. 저기 마셔. 시원해? 육장게 좀 싹 내려가지. 치얼.
여기 다 먹고 이따가 저쪽 나가면은 코코아도 먹을 수 있고 커피도 먹을 수 있고 겨울에는 장작도 할 수 있어요. 아, 그 고양이도 있다. 아, 저 뒤에 나가면은 그 참나무 장작 술 만드는 데랑 고양이도 있어요. 고양이. 고양이 있으면 추를 하나 줄까? 우리 추루 갖고 다니는데 추루. 고양이 들고양이도 주려고. 야 이거 이 간장 소스 어떻게 만드는 걸까? 진짜 궁금하네. 이거 원래 먹어보면 좀 이게 나오거든? 안 나와. 고구마는 따로 싸는 이런 포장대가 따로 비치돼 있어요. 고구마들 이게. 여기는 365일 군 고구마를 먹을 수 있습니다. 고구마 좋아요. 자, 다 먹었어요. 남은 고기는 여기 싸고 반찬이랑 같이 싸고요. 근데 반찬이 조금 남아가지고 좀 아깝네. 다음부터는 욕심 안 부리고 먹을 만치만 먹겠습니다. 끝. 이쪽으로 나가면은 정원이 있어요. 자, 여기 나오면은 밑에 내려가는 길인데 여기서 좌측 여기 코코아랑 밀크 커피가 있습니다. 자, 코코아를 뽑고 정원으로 가봅시다. 여기 막 꽃도 있고 여기 정원이 있어요. 여기 겨울에 보면은 뭐야 여기 뭐야 연못이 있네? 물고기가 산다. 나 물고기 방금 봤어. 와우. 겨울에는 여기 가운데 장작을 펴줘요. 장작을 분위기 좋게. 그네도 있고 원두막도 있고 저기는 참나무 장작구이에 들어가는 참나무 숯을 만드는 곳입니다. 오늘이 장작구이 잘 먹고 나왔고요. 한번 들려서 먹어볼 만한 집입니다. 자, 오늘 여기까지.